ตุนจมจู่ปอจอนิกลำปังกันนั่นรีวิวสวยๆด้วยนะปอจอนิกที่ปิกิแบกอีซียูอันที่อ่ะใบก็อุ้มตะกับวัวไทยไม่ตัวนี้อ่ะตาชวนินเฮมีอันปอจอนิกอีซียูวัวให้ชวนินเอนจินฟิวเอลแมปปิ้งและอิกนิชันไทมิ่งเตะฮาร์ดติดดังลำเทียชวนินใบขัดนวมตัวและอาจจะผ่าเทปอนี้จุดเตียนตัวชวนินอุ้มตะกินใบติดดังลำวักง่ายแล้วขันอิเล็กทรอนิกส์มังอินอารมณ์ฉากดังลำโดนนะจังการครบไหมอ่ะเฮ้ยอาวัวฮาร์ทิลวัวฮาร์ตักปอนี่แล้ววะชวนินตัวนั้นเฮียนินฮิมาเลียนตาตูร์บิกปอทรอนิกอีซียูฮีกันนนรีวิวโดนนี่ใบกันนันขัดชิ้นไม้อินอามาไซน์ปอทรอนิกฮีเองเงี้ยนี่เชี่ยเลยทิลอับงรัวเวลฮีกันนนที่ลองโดนนี่ปอทรอนิกเฮียนินเฮมีอีซียูอัฟเตอร์มาร์เก็ตอีซียูที่มาอย่างเฮตียงฮีคอมพานีช่องช่องตาตูรันเซียมายามาฮาเต้รอยเลนฟิลด์เคทีเอ็มคาวซากิฮอสเวอร์นาHonda, Benelli, Bajaj, Tlengin, and Siemani. Tuna Hienin, Himalayan Tatur Big, Akanan Lut Penga, Powertronic, Royal Enfield, Himalayan Tain Le Jonin, Tikan Box Naltaka, Rain Peklapa, Boxung Om the Chu, Hehe, ECU Beratu, Performance ECU Beratu Nita, Jonin Ki, Wiring Harness, Amamotu Zong Zong, Wiring Shanpazong Gold Dun Gailoin, Wiring Rong King Telveka.His sticker te free na ron keng telat fitting manual sa ron keng telboka Powertronic Royal Enfield Himalayan tatur hi singkat sangriat manania he Powertronic hianin quick shifter hang thaya mar chu quick shifter hi a san pa le nga singkat sang thum man lai nia man po atawa changkang po changkang viewa quick shifter ina na tho ber chu chakta kan tlan lai a gear kan thlak don khan throttle off ngai lawin gear kha shift mi mi theya clutch po me ngai lawin a chan chu ecu lampang khanin engine lama spark kha lo kat zeu zewa gear in thlak thei tur tok chin engine kha lo chol tir zeu zeu ani boi lo turin tianga chuanin chakta ka tlan theina turin he hi racing bike vela hen anon pangna sa himalayana takhi chona ma mo berang em ka hrelo ma se a man ve theini quick shifterchuanin hi a hran pa le angaya handlebar a mapping switch theina hi khi khi kan nei lo chuanin a seat noya te ecu zu khoi don khan seat hon ruk ruka a mapping kha zu switch angai dona mapping 1 le 2 om theya mapping pahni ani chu chutian chu tlan pa thlak zung zung theinan khi khi a hran pa le ve ngai ta handlebar a vo mai theini a chen sang kha changa ani a powertronic chu engwang ma mo nge kan ni ta tun lai lir the hon chu zung zung te hi emission norms khau takปัจจังที่ตัวเสียมันนี่ตัวชุดเดียวกันนี่ฟังชวนนินECU ลำจังเฮียนินอัจฉริยะเบอร์เลยอัจฉริยะดันเบอร์นี่ตัวเราวินเอมิชันโนมส์เขาตักปัจจังที่ตัวระรอนอัดจัสอันนี่ตัวตา ECU วินฟิลแมปปิ้งอารมณ์เป็กชัวดันเตะอิเล็กทรอนิกส์ปักอารมณ์กัดดันจังจังอาคารนินอารมณ์คอนโทรลตานี่ชุดเดียวกันนี่ฟังชวนนินคอมพานีจังอารมณ์ชัวตักออริจินัลไอเฮียนินขัดนวมไทยตัวรินปอทรอนิกมังเฮียนินโอซัมตะกินกันใบค่ะไอ้เล็ดไทยโดนนะชุดตาชวนินอามาซาเบรินปลักแอนด์เพลย์เนี่ยปลักแอนด์เพลย์อมเสียชุดทิลติดังลำวักง่ายแล้ววะโอซัมตะก้าวัวไทยมินิสมลีชุงแล้วก็วัวไทยตัวอังเงินฮันนนดีไซน์นะอาทิมตาชวนินชุดที่อันนี้วางชวนปลักแอนด์เพลย์เนี่ยโอซัมเอ็มโดนนี่ชวน increase in power and torque เฮมีปอทรอนิกอีซียูวัวให้ชวนินpower maximum power ape chua le torque ape chua hi ma ain na satakin aron that bel don aron ti danglam don na ti chu chu nakin a dyno chart himalayan big tan hian in kanon show don na kanon ti lang don na chu chu kan en hong a chuan downloadable maps antia powertronic kan le hian in map pahni download thei ngal a om ta chu map pahni chu headlight a building map switch anti hi ni sin a po map switch na switch kanon ti lang to kha kami mang khan map pahni hi thlan theiอันนี้ด้วยนี่ส่วนนี้ throttle response อันที่ทับกันเดียมาอิน throttle หันเป็กคันนี้กัลดูเดียวด้วยที่นั่นนี่เดียวไม่ชุดส่วน wiring harness และ ECU ตัวนั้น module ร่อนเกินตรงตรงที่ซาเละตุยหันตีเดียวบอดปัวตุยรูดไม่เลวอ่ะเฉียดไม่เลวนั่นนี่ชัตตาก็เสียมันนี่อันเดียวเฮงตรงตรงที่อันที่ด้วยนี่การใช้เลวนักกินอ่ะให้การเตะโซนักและเอ็นโดนเจ้าส่วนนี้dynograph ka en lokilam chonin dynograph ka en lokila chon hi himalayan dyno antia dyno chu antinan power company na ron claim hi antinan 25 bhp pe chuk lo dita se chu chu a crankshaft atanga te ni ta dyno power figure hi chu a ke hnunga record ani wangin hi real world timela abakin power apex chu tak tak
อันนี้ตัวตาเฮต้าเคร่งชาฟันเตะข้าจู่อักเก็ตนัวจีนมังอาอินเป็กเพลย์นักฮันินหลบเองหมดจัดอมชินตาเรฟวิลาเป่ารันเตะเร่งแรงจวนินอักขัลตูเต็นกันฟิลตักค่ะอันนี้ตัวตาในจวนินฮิมเลนเป่ากราฟจวนอันนี้ละเฮต้าเฮนินอัชิงฮีสต็อกเป่ากราฟอันนี้ตาสต็อกอาเฮนแม็กซิมัมอา 24.5 โฮสปาร์อับเป็ดชัวตานี่จวนเป่าทรอนิกECU กันมันเจียคานินอะ maximum power คือ 26.37 horsepower อะชอตานี่กันหุทัยเฟกังกราฟคือจวนินอะ power curve คืออะชิงโซคินเอ็นจวนินอะกิร์จุบตาอีอะ power peak ชอตานะฮีอะจายินอะสุเวเดอตานี่โซอะชิงโลโซก็คือ power tronic power graph จวนิตาอะชิงโซอะเคนสมูทเดย์ maximum power ชอนิโลวินอะ torque curve ก็ฮีอะดังตา torque คือฮิมาเลียนสต็อกอีซียูพังขจวนิน 32nm อักเป็ดสวกตาส่วนปอทรอนิกอีซียูพังขจวนิน 35.93nm อักเป็ดสวกตานี่จวนินอ่ะ maximum อักเป็ดส่วนในเฮล่าฮีนี่ตาอักกราฟอ่ะเห็นอะไรเล็กเล็กตา 3,600 rpm บอร์เวล่ะ maximum ตัวคีปอทรอนิกมังเห็นอักเป็ดสวกตาจนสต็อกอีซียูพังขจวนินเฮล่าเห็นเฮ 4,500 หันใกล้ชาวเจ็บอ่ะเห็นนินmaximum torque ka pechuk chaw ta chumi omzia chu akhal lo jok don tinan chu a pechuk tle mai nilowin rpm sang dei joka stock hian a pechuk ta torque tlem jok le hal powertronic mang chuan rpm hniam joka torque tam jok a pechuk don tinan ta chuanin power curve hian han le le lok ta ila ei horsepower curve anita e stock a hianin 5600 borvela maximum power hei hela hianin a pechuk taอ่ะไอซังอ่ะเป็ดชกตัวตานี่เฮมี RPM มาเท่าเฮียนินปอร์ทรอนิกบางเฮียนินจวนินปอร์ทรอนิกจวนิน maximum อ่ะเป็ดชกนะตักจู่เฮลายะ 6,500 RPM เซนมาสักเฮียนินตาเฮียนิน maximum power 26.37 คีอ่ะเป็ดชกตาจู่หันจวนอ่ะจังเรทเฮดอนจอกที่นั่นจู่เฮงซงฮีคอมพานีนเฮฮีอันนนดาจู่นี่ตาอันนนฟังนัทปอนยังจู่เฮงซงฮีอัดดิเกมที่เชตูรินหันขัดสินพอดแดงเฮ้ยปอทรอนิกวัวจอกไปขันเนี่ย PS4 เวอร์ชันนั้นเนี่ยเฮ้ยจู่ตอนนี้ปอทรอนิกทอดันที่ดังลำเร็วครบไหมอ่ะเฮ้ยเฮ้ยล่ะเฮ้ยนี่โอ้เฮ้ยล่ะเฮ้ยสวิตช์ออกมาเฮ้ย M1 และ M2 ออกมา Mapping 1และ Mapping 2ที่นั่นตาเฮ้ยสับตรงจน on the flying แม่งหลานไล่แรงอิน Mapping ฮีอัดฉากถีโดนอันนี้ชั่วชั่วดังลำหน้าผมโดนเอ็มอันเอ็นชินโดนนี่สตาร์ทพัฒนาจังคานิน BS4 อันนี้วางเงี้ยกระเจี๊ยดวะอาริกดานที่เจ๊มินะดังชัดชวนกระเชียทูเดียวตาเรียวอินกระเชียริกดานนี่ชวนทรอลหันเป็กเวลเฮียนินทูเดียวรถเมียกิโลเมตรสังลีเดติเวลตันตัวตันตำเดียวเล็กโตวางแต่พออันนี้ถีไม่ถีอะมาเซ่อีเฮมีทีนี้ ECU ที่ไม่ละปอทรอนิกวางแต่พอเห็นในเทียชั้นจูแมปปิ้งค่ะอัดดันตักจัดวางอินมามีอังค่ะจูในเทียตัวละว่า BS6 version ฮิมาเลียนค่ะฉากันที่ MM อ่ะอามารอจูดูครบแล้วนั่นไล่กันในเวจอเอนจินค่ะทูทางฉลาดเดียวกันทีอ่ะข้ามีเจียค่ะตัวน่ะปอทรอนิกกันวัวเห็นอารมณ์ทักดังลำเทียตัวนี้กันแน่นังทราฟิกจัมสปีดอ่ะจูนินไอ้นังเดียวเรื่องมาเสอัพปอดสมูทมาอ่ะจูมันจูก็ติดเอวเล็กอ่ะอามาเราจู่ไอ้ปากกาบีเอสซิกซ์เนี่ยเฮ้ยบีเอสโฟร์เนี่ยบีเอสซิกซ์ก็รีสตริคชันอ่ะตั้มเดียวเล็กอ่ะข้าวังข้านินเจมินอัตโต้เดียวก็อันนี้เวทเฮียอัตราจุดหลังดูเดียวเล็กจวนอ่ะอัศเชียดเวลาพอหันริกเดียวตักขานินอาสามนะเดียวมาไอขานินอาสามตานะฮีอะไรฮิโชตเดียวมันจู่ก็ตีให้แม่ปิงวนกันละมั้งอ่ะจวนอาไออ่ะเจ้ามาหลังจากที่เดียวเช็คนัดตัวแม่ปิงจู่กันละมั้งจู่ๆขบวนอ่ะ
อันเตสเพย์เวลสินะโอ้งรอไม่ปิงจู่กันมังชินเตียงคุ้มซุ่งเฮียนินอัสมูดหลบไฟเฮตาเฮียนเฮมิสุยจะฮีเอเตียแม่ไม่ฮีนิตาเฮไรเตฮีร้อนตัวนั้นไม่ปิงจู่กันมังตัวเราสมูดหลบไฟเวลคุ้มซุ่งอันเฮียนหากเสียดเวข้างไอเท่านี้ที่ดูเดี๋ยวเล็กๆมันก็จานหมุนเดี๋ยวเห็นก็ไงเบลเงี้ยเนี่ยอะไรฮิตเล่นจนนักขั้นเดี๋ยวจนก็เสียมาเสะให้ที่รู้ว่าที่จนอินเสียจู่ฮาร์เวเดี๋ยวเล็ก 3,000 RPM จินตระการบรดรีค่ะอารมณ์ขั้นเดี๋ยวจะติงเลยอ่ะบรดไล่ตักค่ะฟุ้งบ่อาจจะจู่เอ็กโซสินตีดังลำเลยดังลำโลกก็ใช่แล้วให้ฮีอารีฮีอปูร์ตอนเดียวเรียกไหมบีเอสโฟร์วางโซกแต่พอฮันนี่เวไม่เทียก็ใช่ที่แล้ววะกินอาโซเจียนตัวนี้เอ็กโซสิอันสักดังลำอันโลหดดังลำเงี้ยดังลำลมอ่ะใช่อารีค่ะอาริงเช่นกันสิบีเอสซิกไอคันบีเอสซิกจูเอ็กโซสอาจจะรีสตริคทีฟแต่เล็กตัวร่างไอจูอันนี้เวชิมชิมบุกตาทีระไม่กายจัมสปีดอาเฮียนินแมปปิ้งจูเฮียนที่อุ้ยอุ้ยมตีกันแน่นังอ่ะตัวน่าสุดจวนแล้วที่อุ้ยอุ้ยสุดแล้ววะส่วนชดเปกะหันซาเลจะเห็นอปวกเป็ดเป็ดปังคะอมดูเดี๋ยวเล็กกินกระเทียมแม่ปิงจัวเห็นเช็ดเต้จนปวดสมูทเราชุดแม่ปิงวันไอคัน RPM เหนียมให้2000 RPM เวลกันมั่งจังๆต่อส่วนให้กระชันเพจคันที่จุนที่เจ้าที่เดียวเรียเรียงเวลที่โดนที่ตุ้มที่จักอังเวลกันอมเดี๋ยวนี้อามาโรจู RPM 3,000 RPM จุงลำปังอาจุนินดังลำเดาเช็คตัวร่างไอ้ละอับบร์ตรีจูอริงคบไหมอามามีไอจุนอาริเอปอร์เดอุชักไหมเจนเมปปิ้งฮิกันทักเลยชินเมปปิ้งวันเฮ้เมปปิ้งจูโม่เดียนเมปปิ้งวันอะอัสมูดจูอามาเซอคัลโลเช็ตเอ็มก็ไงเบลมชวนดันสวยเวียชินเฮต้าโปเฮนินดิคตากันพรูฟจูอับเบรกฮีบีเอสซิกส์ข้าชาเลจูตัดเจี๊ยมเลยอ่ะมักคบไม่เฮบีเอสโฟร์หัวไอคันบีเอสซิกส์ฮีดีร์เทคช่างช่างอ่ะเฮนอับเบรกฮีอัชฮาจูเซลไม่อ่ะชวนอันเฮนดิ้งฮีไออินอังลาวเวชเต็มมากที่บอกว่าบีเอสซิกส์ข้าจูชากันติคบไม่เฮนดิ้งค่ะเฮ้ยพ่อเชมีอะไรวะมาเซBS6 I can confidence inspiring lo de hom o ka shelo a ke hi claim in appraiser hi alo claim a chu chu claim pon ni lo 19 ve chaw lo om ta nu a 18 ve psi 27 to ni a recommended ka khati ang kan eng ang a reng en local to a shet chi lo wa a sir hi a ki om ve man de lek lek in ka ria chu mi wang chu mon chu a ke pa hi kong ko a hen ti de zig zag an e aจุงเงี้ยบีเอสโฟนนะจ๊อกค่ะจู่พอจู่เสียดฮาร์ดตัวนี้เฮ้ยเนี่ยไปเกมอ่ะแต่ละตำเดียวเล็กตัวไปลุยเดียวเล็กตัวแต่สิบุยท่านนะจู่อันนี้นางตักคิดที่ลิเสียดฮาร์ดตัวทาร์ไลอันนี้ตัวเราจู่นี่ที่ดังลำเที่ยตำตัวเลยตัวแล้วเฮ้ยจู่ดิมพอดไม่ละเชิงตั้มอ่ะเด็ด number five โอ้เฮ้ยอัชันเอ็มจู่พอจู่นี่คือgear tein a original icon in atlante de izok chu chu mak ka ti khop mai a smooth atong thei zok ta gear tein he tian 4 in number 4 in 3000 rpm 3200 rpm vel in en ta ta number 3 am a original kha chon kha aya rpm sang de ulhek a khan a pam chho anga yang chu chu a that le na pakhat nei tan chak vok vok kher du lo tan chuan in e advantage ala om ve don tho อาจารย์จู่อ่ะสมูทผ่าตัดตินอ่ะพาวเวอร์เป็กด้านนี้อ่ะมามีไอคันนินอ่ะปวดรีนอ่ะจังถี่ซอกตัดมาเซ่ทรัลออฟออนเลเจียคันเตียงสมูทเราจะขออมเวเดอร์นี่ดินปีกีแบกันอย่างนี้นะชัดเวเอ็มนะจู่ที่เชียดังลำมัดติดังลำฟักวอร์ริงติดังลำฟักไงเราคันนินออริจินัลที่ขัดตั้มตักอ่ะพันเฮียขาดดูนะtrail break จุงก็คงก็ให้กูเอาใจขานินอันเลวเดี๋ยวหลวงของเขาอมเดี๋ยวตัดตาเห็บไปเห็บเบียซิกสาขาอมมีอะไรวะอ
shopping one อะไรนี่เหรอพุทธไปกับตายไต่ดูฟักลมก็เตี้ยไต่แบบเทเท่านี้นะกองเชียร์ด้วยกันลำบ้าเมียกันไม่เหรอเกณฑ์นี่ซึ่งดูมันเล็ดเล็ดแหวบงงแหละพ่อตังค์ Court is very manyOops ครับจุนอ่ะแมปปิ้งจูกันมั้งเฮ้แมปปิ้งจูมั้งเดี๋ยวมินไอ้ชอบไล่ข้าเชียดเวเดอร์นี่รอนสุดเดียวเอ๊ะมั้งอ่ะบาร์ปรีบอริงเลยแต่บาร์ดูมาตบมาตอนนี้ BS6 คันนี ไอ้เฮียน่ะเบรกให้มันน่ะเดี๋ยวเล็กตาเสดทุกสามจุดนี่ตอนนี我那个水鞋现在ดูไปอ่ะขาจุดตีน้องพักครบไหมดูดูปรับปรับไม่ลอมเลยอะเห็นจริงๆหนังเมียเราอะเห็นจริงๆหนังเราเฮ้ยฮิโมอะนุ่งลำปังฮีอะปกโกเต็นอะมาลำปังเนมวางเต็มเล็กโซกันนี่ไม่ทีนี้ชวนอะเบรกอะมันน่าเราราพีอ๋อนั่นรวมด้วยตัวมาเสียรีเลียบุรชินะ
ดีนะอาลาวลิตุกอาพูดแต่นั่นสบายนู่นก็ตลาดริชาปุระซึ่งเราบอลลูบงกันนู่นชะตาบทีเวทุเราเป็นริชารูมอามาตันได้เราดูวิวอัสมูดรามเลยนะกินได้ขั้วเวชินตอนนี้อรีหินน่ะริโอนี่สามเด็กสักว้าลิชินไอ้ต้นเล็กฮิมาเลียนคันทรีกันใช่ไหมยี่ฮ่าน่ะเฮ้ยเมตัลโรจงกันลิชินที่จะวงวัดสังกัมวัคซีนนี่เหรอเฮ้ยBS6 ขันนี่เลยตาเฮ้ย back to back in กันขั้วชินะอ่ะรวมจุดรวมนั่นเราเดี๋ยวนี้สต็อกจวนเสออ่ะสู้ค่ะสู้เวทเท่านี้จวนเฮ้ยหลังตัวเราพอเฮ้ยเห็ดเดี๋ยวจกจุงไงเดี๋ยวตาเฮ้ยจวนป้าจวนนี่หัวค่ะดังลำสัตว์นี่อาทูทางชัดจัดเฮ้ยขัดชัดจัดจนจีนดังลำนะกันเช่ลงมาเซ่ back to back กันขัดเจียกันนี่เฮ้ยจู่เราเอนจินอินช่วยดานะเฮ้ยอาวิร์มวงเดียวตัวไหมป้าจอนิกวัวไงตัวขัดจนป้าขัดจู่อาจวนจะจำเมลจัดตั้งรถสีนรีตรงๆเนี่ยนี่หันนั่นนี่นะหันดวงไปเอ็กซ์ทรีนี่เราอุ้มเลยทุกทรีนเราเสะดูทุกสาสวยสดมันเลย